안녕하세요. 10월 17일 매일 성경 함께 나누겠습니다. 첫 번째 문단입니다. 하나님께서 엘리야에게 시돈 사르밧의 한 과부로부터 음식을 제공받게 하였습니다. 과부는 물과 떡을 달라고 한 엘리야에게 가루 한 움큼과 기름 조금밖에 없다고 대답했습니다. 하나님께서 당신의 집에 기름과 가루가 떨어지지 않게 할 것이라고 엘리야는 과부에게 말했습니다. 언제 비가 내리는 동안에 어떻게 그러니 두려움 말고 작은 떡 하나를 만들어 엘리야에게 주고 그 후에 너를 위해 만들면 된다고 말했습니다. 과부는 엘리야와 그의 식구를 먹였습니다. 어떻게 기름과 가루가 끊어지지 않아서 여인은 엘리야에게 당신이 내 죄를 생각나게 하고 내 아들을 죽이려고 내게 왔다고 말했습니다. 왜? 아들이 병이 들어 죽게 되었기 때문에. 하나님이 그 아이를 살려주셨습니다. 어떻게? 엘리야가 그 아이의 몸에 엎드려 기도함으로. 왜? 엘리야의 기도를 들었습니다. 근데 기도를 듣게 된 배경에는 그가 머무는 집에, 신세를 지는 집에 재앙이 내려서 그 아들이 죽게 되었다고 생각하기 때문입니다. 여인은 엘리야에게 엘리야의 말이 하나님 말씀이라고 고백합니다. 왜? 엘리야가 죽었던 아이를 다시 살려주었으므로. 이 전체에 대해서 주제는 엘리야 선지자의 말을 신뢰하는 과부라고 볼 수 있고요. 그래서 오늘 요거는 엘리야와 과부의 관계, 엘리야의 말에 대한 신뢰의 근거, 엘리야의 말에 대한 신뢰의 과정, 엘리야의 말의 신뢰의 정도, 이렇게 해서 이 처음에 엘리야가 하는 말이 당신의, 여기 보면은 마지막에 여호와의 당신의 입에 있는 24절에 당신의 입에 있는 여호와의 말씀이 진실한 줄 압니다라고 하는 근거로 한번 생각해 보았습니다. 그러기까지의 과정이 있지요. 과정이 먼저 엘리야가 이제 도와달라고 그랬고, 그러기 이전에 하나님께서 엘리야로 과부로 하여금 엘리야를 먹이도록 하심에 대한 계획이 있죠. 그리고 엘리야가 좀 먹여달라 그랬고 과부는 그것대로 먼저 제공했고요. 그러자 그 후에 기름과 가루가 끊이지 않았고, 근데 아들이 죽음이 왔고, 그러고 나서 엘리야의 기도를 탈환하고, 그러고 나서 엘리야의 말이 죽은 자를 살리는 하나님의 말씀임을 경험함. 오늘 우리들은 하나님의 말씀이 죽었다가 살리시는 생명이신 하나님의 말씀을 이렇게 경험하기까지 오늘 이런 과정들이 있습니다. 이 과정에서 이제 엘리야도 하나님을 신뢰하고 또 과부도 하나님 이름으로 엘리야를 신뢰하고 먼저 섬기고, 그러면서 위기가 있지만 결국 하나님 말씀을 경험하는 거죠. 그래서 엘리야의 말에 대한 신뢰의 정도는 엘리야는 하나님 말씀을 전하는데 죽은 자를 살리는 말씀을 경험했습니다. 이것이 마지막 구절, 그 여인이 당신의 말이 하나님 말씀이라고 하는 그거를 고백하는 것을 가지고 주제를 가지고 패턴을 해보았고요. 두 번째, 죽은 자를 살리는 하나님. 우리는 이제 부활의 예수님을 늘 믿으니까 그것을 왜 부활이라는 게 있을까 할 때 함께 죽고 함께 살아가는 삶이 부활의 삶입니다. 그런데 이제 여기서 음식을 위한 생명을 위한 음식이 제공되어지고 질병으로부터 건강이 삶이라고 한다면 이걸 누릴 조건은 말씀에 대한 순종이죠. 하나님과의 관계 형성인데요. 먼저 과부가 먼저 하나님의 말씀대로 엘리야를 섬깁니다. 그래서 하나님께 자녀를 살리고 이 앞에 하나님의 말씀에 순종하는 엘리야가 또 있겠죠. 그렇게 해서 무슨 관계가 이렇게 되어져서 하나님 말씀에 순종해 갈 때에 먼저 드리고 그리고 부활의 능력을 경험하는데 거기서 놀라운 역사가 일어나는 것이죠. 그래서 부활의 삶의 과정은 음식이 필요한 엘리야를 과부가 섬기고요. 그리고 결국 그 섬김을 통해서 최종 결론은 하나님의 능력. 그래서 그 능력은 어떤 능력일까요? 생명 주시는
하나님의 능력을 경험함. 자, 그래서 이렇게 병에 떡이 사라지지, 물기름이 사라지지 아니하는 그것들로의 좋은 관계가 이어질 뿐만 아니라 본질적인 생명까지 구하는 하나님을 사렙다 가보는 경험하게 됐지요. 그것이 먼저 죽음이라고 하는, 내가 이것을 먼저 이거 하나 먹고 죽겠다는 말은 당신에게 주고 우리는 죽는다라고 하는 말과 같은 말이죠. 그래서 죽음으로 죽음을 다시 사서 살아나는 것이 부활의 삶이 아닐까요? 그래서 이제 특별히 성김의 명함이라는 제목을 한번 패턴화해 봤는데요. 성김의 관계라는 게 하나님과 엘리야인데, 엘리야가 하나님을 섬기고 하나님께서 엘리야를 돕지요. 가서 그 더운데 사렙다 가부에게 가서 먹도록 했고요. 근데 가부와 엘리야 또한 가부가 엘리야를 돕고 엘리야가 가부를 돕습니다. 근데 음식뿐만 아니라 아들도 살려주는 그런 것이 있어서 결국 성김의 두 명암, 어두운 면과 밝은 면이 있는데 나눔이 드려야 되니까 엘리야를 돕죠요. 예. 한 웅큼의 떡으로 섬김. 마지막 남은, 그러고 나서 또 자녀의 죽음이죠. 그렇지만 하나님께서 아들을 소생하고 음식도 끊어지지 않게. 그래서 우리의 섬김이 심음과 거둠이 반복되고 있습니다. 섬김의 결과는 하나님께서 엘리야를 돕고 하나님은 엘리야에게 음식을 공급하고, 가부가 엘리야를 돕고 음식을 제공받는 엘리야. 그리고 엘리야가 가부를 돕고 계속되는 음식과 자녀를 찾게 되는 가부. 그래서 이제 섬김은 심고 거둠의 법칙이라고 봅니다. 이런 거를 적어보았습니다. 사망의 세력이 온 땅에 퍼져 있습니다. 비가 오지 않아 곡식이 생산되지 않습니다. 그리고 질병은 인간을 죽게 합니다. 우상을 섬기는 땅에 홀로 살아가는 가부에게 하나님은 엘리야를 보냅니다. 그리고 그 가부에게 먼저 엘리야에게 먹을 것을 주게 합니다. 그렇게 자신을 돌아보지 않고 먼저 섬긴 그 섬김은 열매를 맺어서 계속 영원히 곡식 가루와 기름이 끊어지지 않게 합니다. 하나님을 섬기는 엘리야는 하나님의 인도로 가부로부터 음식을 제공받습니다. 그런 과정에서 가부는 하나님으로부터 선물을 받게 됩니다. 그것은 아들이 죽게 되고, 그런 위기 속에서 엘리야는 죽은 아들을 살립니다. 가부는 생명의 보호 아래 하나님을 만납니다. 하나님의 말씀을 믿음으로 그것을 경험하게 되는데, 그 말씀의 핵심은 내 것으로 먼저 상대를 섬기는 관계 속에서 서로의 것을 공유하게 됩니다. 그리스도의 부활로 하나님 알고 예배하게 되는 우리는 먼저 그리스도께서 우리를 위해 자신의 생명을 드림으로 이런 관계가 생기게 되었습니다. 먼저 사랑하고 희생함으로 그가 내 안에, 내가 그 안에 있게 되는 원리는 하나님의 영원한 진리입니다. 그래서 오늘 역시 우리가 하나님께서 우리를 위해서 먼저 외아들을 주시고, 또한 그것에 대해서 우리가 또 다시 보답하면서 또 그 보답은 다시 우리들에게 큰 능력으로 다가오는 그 아름다운 생명의 번식의 원리로 우리에게 넘치게 다가올 줄로 믿습니다. 섬김으로 풍성하실 수 있기를 바랍니다.